계산이 틀리잖아. 이거 좀 봐. 그만 모르죠. 참. 야, 일로 와봐. 왜요? 니가 현금에 손 댔지? 누가 그래요? 내가 훔쳤다고. 본 사람 있어요? 너 말고 또 누가 있어? 니 시간 때문에 맨날 계산이 틀려, 어? 그러니까 그걸 왜 나한테 그러냐고요? 사장이면 다 해요? 졌다, 씨발. 내가 그만두면 내 거 아니야? 그만두면. 이 새끼가 어이다대고. 아이고, 씨. 너도 이럴게, 이 새끼야. 너 일로 와봐. 이 새끼야. 너 왜 이래? 몰라, 나를 도둑놈으로 모르잖아. 야, 저금 안맞은 걸 나만 어쩌라고. 저금 안맞은 걸 나만 어쩌라고. 저금 안맞은 걸 나만 어쩌라고. 저금 안맞은 걸, 이 새끼야. 이 새끼야. 죄송합니다. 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 저 또 비켜, 이 새끼 꼰따라고 봐주말더니. 너, 이 새끼. 너도 한패치 해. 너희 둘 다 오늘 깜빡이 쳐놓을 거야. 이 놈의 새끼 둘 다 아주 혼 좀 대야 되겠어, 내거는. 나 참 기러워. 너 정말 안 훔쳤어? 아, 이 새끼야. 너, 이 새끼는 사람을 무시하는 거 봤냐고. 어? 봤어? 보지도 않고 사람을 의심할 수 있어? 어, 진짜. 종원이라고 사람 무시하는 거야, 씨? 무시하는 거야? 고발하고 소환해. 고발해. 콕 불질러버릴 테니까. 야, 이제는 일자리 찾기도 지겹다, 어? 간만에 고기나 먹으러 가자. 사실 뺑 좀 쳤지, 새끼야. 저 새끼야 무슨 퇴직 꿈 졸놈 같아, 어? 야, 아유 씨. 알았어, 알았어, 알았어. 세상에 가.